వైఫ్ ఊరేగింపు అనేది కింద పడిపోయింది. సో వెరీ అన్ఫార్చునేట్. కానీ తెలుసుకోవాలి కాబట్టి వీడియో చేస్తాం. బట్ దిస్ ఇస్ నాట్ ఏ సైన్ ఆఫ్ సమ్ కైండ్ ఆఫ్ బ్యాడ్నెస్. ఏదైనా మళ్ళీ బ్యాడ్నెస్కి వస్తుంది, బ్యాడ్ అవుతుంది అవును చాలా మంది నమ్ముతారు. నమ్మొద్దు అని చెప్పి వీడియో చేస్తాం. ಉಸಿರ ಕೊನೆಯಲು ಮಾತು ನೆನಪಿರಲಿ, ಮುಳ್ಳು ಹಾದಿಯ ಸಿಗುವುದು ಜಗದಲ್ಲಿ, ಧರೆಯೇರಿದು ನಿಂತರೂ ಸಾಕು, ಹಠವಾ ಬಿಡದೆ ಎದುರು ನಿಲ್ಲುತ್ತಾ.